హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ViaCooking. ఈరోజు నేను మీతో చాలా సాఫ్ట్గా, క్రిస్పీగా, టేస్టీగా చికెన్ మంచూరియా రెసిపీ ఎలా చేయాలో చూపించబోతున్నాను. ఇప్పుడు దానికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూసేద్దాం. ఫస్ట్ ఒక బౌల్ తీసుకొని అందులో 500 గ్రామ్స్ చికెన్ని చిన్న చిన్న ముక్కలుగా కట్ చేసేసుకొని నీట్గా వాష్ చేసేసుకొని వేసేసుకోవాలి. నెక్స్ట్ అందులో 1/2 టేబుల్ స్పూన్ మిరియాల పొడి యాడ్ చేసేసుకోవాలి. నెక్స్ట్ అందులో 1 టేబుల్ స్పూన్ ఉప్పుని యాడ్ చేసేసుకోవాలి. తర్వాత 1 టేబుల్ స్పూన్ కారం యాడ్ చేసేసుకోవాలి. నెక్స్ట్ 1/2 టేబుల్ స్పూన్ గరం మసాలా యాడ్ చేసుకోవాలి. ఇప్పుడు 1/2 టేబుల్ స్పూన్ జీరా పౌడర్ కూడా యాడ్ చేసేసుకోవాలి. నెక్స్ట్ ఇందులో 1.5 టేబుల్ స్పూన్ కార్న్ఫ్లవర్ని యాడ్ చేసేసుకోవాలి. ఈ కార్న్ఫ్లవర్ వల్ల మంచిగా కోటింగ్ ఉంటుంది చికెన్కి. తర్వాత 1 టేబుల్ స్పూన్ మైదాని కూడా యాడ్ చేసేసుకోవాలి. సో నెక్స్ట్ ఇందులో 1/2 టేబుల్ స్పూన్ జింజర్ గార్లిక్ పేస్ట్ యాడ్ చేసేసుకోవాలి. తర్వాత 1 to 1/2 టేబుల్ స్పూన్ సోయా సాస్ని కూడా యాడ్ చేసేసుకోవాలి. ఇప్పుడు ఇవన్నీ కలిసేలాగా బాగా కలిపేసుకోవాలి. ఇలా అన్నీ కలిసేలాగా కలిపేసుకోవాలి. మీకు ఈ కన్సిస్టెన్సీలో రావాలంటే కొన్ని వాటర్ కూడా యాడ్ చేసేసుకోవచ్చు. ఇప్పుడు ఒక ప్యాన్ పెట్టేసుకొని అందులో డీప్ ఫ్రైకి సరిపడా ఆయిల్ని వేసేస్తున్నాను. ఆయిల్ హీట్ అయిపోయాక మనం ముందుగా మ్యారినేట్ చేసుకున్న చికెన్ని ఒక్కొక్కటిగా వేసేసుకోవాలి. ఈ చికెన్ పీసెస్ని సిమ్ ఫ్లేమ్ టు మీడియం ఫ్లేమ్లో కాల్చుకోవాలి. అప్పుడే మనకు పీసెస్ సాఫ్ట్గా వస్తాయి. ఒకసారి గోల్డెన్ బ్రౌన్ కలర్ వచ్చేసాక తీసేసి ప్లేట్లో వేసేసుకోవాలి. ఇలా అన్నీ తీసేసుకున్న తర్వాత ఇప్పుడు మనం నెక్స్ట్ ఇంకొక ప్యాన్లో 3 టేబుల్ స్పూన్స్ ఆయిల్ వేసేసుకొని అందులో ఎండుమిర్చిని యాడ్ చేసేసుకోవాలి. ఈ ఎండుమిర్చి వల్ల మంచూరియాకి చాలా ఫ్లేవర్ వస్తుంది. ఇప్పుడు ఇందులో 1 to 2 టేబుల్ స్పూన్స్ వెల్లుల్లిని చిన్న చిన్నగా కట్ చేసేసుకొని యాడ్ చేసేసుకోవాలి. వెల్లుల్లి బాగా ఫ్రై అయ్యే వరకు బాగా వేయించుకోవాలి. తర్వాత ఇందులో 2 పచ్చిమిర్చిని కట్ చేసేసుకొని యాడ్ చేసేసుకోవాలి. ఒక 2 మినిట్స్ తర్వాత ఉల్లిపాయని చిన్న చిన్న ముక్కలుగా కట్ చేసేసుకొని యాడ్ చేసేసుకోవాలి. ఒక 2 మినిట్స్ అన్నీ సాట్ అయిపోయాక ఇప్పుడు 2 టేబుల్ స్పూన్స్ సోయా సాస్ని యాడ్ చేసేసుకోవాలి. నెక్స్ట్ వెనిగర్ కూడా యాడ్ చేసేసుకోవాలి. తర్వాత 2 టేబుల్ స్పూన్స్ టమాటో సాస్ని యాడ్ చేసేసుకోవాలి. టొమాటో సాస్ మీకు ఎక్కువ కావాలంటే ఎక్కువ కూడా యాడ్ చేసేసుకోవచ్చు. ఒకసారి బాగా కలిపేసుకోవాలి. నెక్స్ట్ ఇందులో రెడ్ చిల్లీ సాస్ని యాడ్ చేసేసుకోవాలి 1 టేబుల్ స్పూన్. ఒక 2 మినిట్స్ ఇలా కలిపేసుకోవాలి. నెక్స్ట్ ఇందులో 2 కప్స్ ఆఫ్ వాటర్ యాడ్ చేసుకోవాలి. ఈ వాటర్ని
బాయిల్ చేసేసుకోవాలి. ఇలా బాయిల్ అవ్వాలి. ఒకసారి ఇలా బాయిల్ అయిపోయాక అందులో మనం ముందుగా ఫ్రై చేసి పెట్టుకున్న చికెన్ పీసెస్ని వేసేసుకోవాలి. సో చికెన్ పీసెస్కి ఆ సూప్ అంతా బాగా పట్టేసుకొని చికెన్ బాగా సాఫ్ట్ అయ్యేంత వరకు ఇలా కుక్ చేసేసుకోవాలి. సూప్ అంతా అబ్జార్బ్ అయిపోయి చికెన్ సాఫ్ట్ అయ్యి ఈ కన్సిస్టెన్సీలో వచ్చేసాక మనం తీసేసుకొని సర్వింగ్ ప్లేట్లో సర్వ్ చేసేసుకోవచ్చు. చూసారు కదా, చాలా సాఫ్ట్గా, క్రిస్పీగా, స్పైసీగా ఉంటుంది చికెన్ మంచూరియా. మీరు కూడా ఈ రెసిపీని ట్రై చేసి ఎలా వచ్చిందో కామెంట్ బాక్స్లో కామెంట్ చేయండి. మీకు గనక ఈ రెసిపీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.